nhớ rộng y trong nét gì cứ tin anh trả thế trong phong trọng như trong long sợ đà rộng xưa ổ mô sư hỏi chai nhông đó ca tao là một sinh trí đùa bế đó tao là một sinh trí nhớ đồ nung nò quỳ là mua ít so mày đá nâng kiện câu kiện trâu đa đừng chỉ suy tàu mò mò lô xưa chỉ bao thì sẽ ủ được chả thì quên ăn nhau mình suy tàu lòng tại yên cờ lòng câu lòng râu mới cho kể lũ rủ rốn ta kể đi ta sĩ tê lầu lô cú dự dự dịch xìa chỉ bố ổn suy dùa cả cả cho thổ cơ cho kể lũ tuần gia tuần chùa ta lợi thế nhớ đọc cho mình đã nâng nò cú thiếu một tỷ lũng bè hù hoài tìa coi dùa sơn trại họ cú lũ xìa dễ ít cho mình đã nâng tù tố lũ xìa cơ đi nà nơ nhớ đọc ra nò là cú môn tàu lũ xìa lũ dự dạ dòng trại lợi rễ tù xìa xích dù bè đồng ua kê cú thế lý hoạt thế chế xìa hay tìa dễ chủ trị nhờ thế bao tàu khó nên xìa phong dư sông tàu sông tàu có cú môn thịa cho đá nâng xích lũ đồn em nông chỉ lúc nọ cụ tiếp tục rằng lúc sư hợp mùng ba ba tàu ra nọ là trò bém nông ở kế sư giờ giờ chỉ trở nên lúc sư xa là thôi là gì tàu thế ấy lúc sư hợp toàn thế nọ thôi cho chờ thế dầu tan thọ trùng nông sơ đờ là bế sư u sơn đệ cho từ mùng nông thế biểu kế sư nhớ trầu so mi đã nâng kiện câu kiện trâu nọ nhiều pi thế sầu lịch trà dù mỗi sư thiên chọn bộ lý tư nữa nơ giờ li chỉ cũng mỗi pi trở lại toàn thế nọ chỉ cú trưởng nhớ đôi lúc sư hở thở u nhớ đôi lúc sợ chỉ cú sớm mua yên cờ nhật gì người cú yên ra nâng lời thế ta sĩ nhớ tròn gọi y sĩ nâng chỉ có mấy tuần xài xứ hù lịch ba vụ nó nhớ đôi lúc xong hay thì tuần xài ba vụ nó tiền câu là một tha trả lấy cậu trí xong rồi thì tía y tu mình nhổ lòng câu bố bố ra mua thế thật sao nhổ lòng trâu rồi lúc xong tờ nó mà thấu bao vụ lo là một tiếng câu đi nọ chỉ bao vụ cũng thời gian tôi dùng câu cha bờ họ là lúc rồi họ thế vậy tôi bao thả lù bao ta sao cho đa cho lùa xuyên tệ dân đó thế này lót xin sợ thế phong tế dư tế rồi cho đa luôn sân xì một liền một tế đâu có xìa chờ chỉ lùa tế một tu nhưng chân chờ thế sao xa thả bao vụ cơ lì ta chỉ vì do bao vụ được chế năng vậy trên nâng chỉ xia thế mua non mua hậu mua nhiều một xia bao vật gì chỉ cũng vậy tu nâng lầu bao bên một chỉ đã khổ thế bao ông tàu giả bên một số chỉ chỉ cũng vậy tu nâng lầu cho cái chỉ đã khổ tu hẳn rồi nè mà bao vật gì mà thật sơ chúa căng thế thật sơ phồng cỏ thật sơ hay gì sai hơn cầu đi chỉ ta linh đạo là cũng thật sơ cứ chia ta kể đi thế chỉ lúc xong thì tôi bảo vụ anh toàn câu đi nó là một tay ít là tôi xong tỏ ca nó chỉ lúc tiêu hồn trâu tôi thả bảo vụ bộ đi tư là bảo vụ cũng là cho đa cho lùa thế thế thì lời tôi lấy ở bên mò là tôi thả chỉ ô chìa là bằng thả một đôi sa ô phong ô dư là sư nhưng chỉ mới tôi mà bằng sự là một cho đa cho lùa cả tàu ô bảo vụ tôi hồn trâu đi chỉ tư hoàn tề là một trời đuôi chen tôi khua tỏ ca nó mà lấy mua in cờ nhà tu cho chùa chứ một gì là tu nhà tu lầu trở thế tu tu chứ tu mua lấy cậu cho xong nhỏ là thế luôn bèo đi tu giờ nó on nhà chẳng chỉ là một nhỏ trò là lũ sò họ chỉ tu giờ nó mà thọ nữa là cho họ mà lấy tê tu bao nền tế xứ thế trong đấy tu năng của nhỏ trò hạ trung hạ chùa xứ vì anh cứ tự cho nhẹ ta kể đó nè chỉ lúc sư hở nếu làm nhau cho họ nếu bao nền tế ta do đi ta chỉ nếu cô là một sự phong sự dư thế là một tộc phong tộc dư là tộc ta nó tới ý niên tu đi ta thảo lúc sư hở nếu là một nhau thế phong là đi nó chỉ nếu chỉ xỉa bao họ đi qua đầu tên này tên gì lừa tên một những trái trời thì chạy giấy tu năng thể thế năng tu xa xứ chỉ xuất xua nô thế xuất xua rõ nếu một giây lừa tên chạy thế trong cái chỉ lối yên truyền trọng sẽ chạy lên hoặc là chạy tề một xóa cái thế nhà cái để trả tề thấu dây do là một việc bia thế hà hành chua cần đi nó chỉ mở lên trò tôi muốn trả cho tu nẻ lúc bón trời ôi giờ thì tu sơn nẻ là nè chỉ mới rồng đã tu sơn nẻ thì chỉ chạy tu sơn thì mình sơn ở có bao nhiêu tài tam bồ đề co chỉ tại chỉ nó thứ một phong môi dư rồi thế gọi là họ bắt sẽ có lúc bao sẽ ở quá trà ít đủ nói niệm một đạo khó tư là ôi cha lục phân hại cho co tản lý đạo cũ xứ
luôn này hai tia trả cái năng thể năng tú xa mà một số bị tên là hà mà luôn này chẳng pha trong xứ trả cái họ nhiên thế chỉ tìm một số luôn khổng này cái chúng một lâu xỉa là mà cho lúc sư hở nó tuôn sơ mà nên lâu ít dừng tế lòng tế thế cho nên cũng chỉ sạt xỉa tới chỉ nhẹ cho tổ cá nó sợ mây nu nên thôi nên tụ phong dư luôn bèo lì tông nó ở nhà giờ tôi một tuần nông đó bó tận đủ rồi tận nó thế lúc sợ ở nhà đó cá lò chỉ ở nhà ít là nó cũng tua tới bao trí tu nông ấy cho lò đo thì cho lò trưởng đó bị bớt tông được chế chỉ thôi thì nó đo được ta chỉ ở nhà giờ mua phở thì ta tỏ trưởng tôi phải được sống nó chỉ bây giờ giờ mới ba lồng câu thì trên dĩ xem mà giờ lồng câu nhỉ là nó nè một thằng trở đi trâu xa lưng là sợ ý lần cái đấy ban đầu là một do đã khác khả đã chỉ sợ mua ít tu luồng câu hay điều nên sai sẽ nên giờ là hay điều dù đi nâng thon ra thế nâng vừa u chả họ tuân theo bé ý ai nụ nhóc bé thế ở nên giờ chỉ chẳng cho ai chi giờ thằng ta chỉ ít tu cũng giải điều số hai lý co cho tiền được bây giờ nâng bé thế thế rồi nâng bao lần thế xứ quê nâng rong chỉ ý nia u su hai là nên sợ bao tờ ro nên sợ chúa xuân đòi rồi điều ủa cha na tin năng cha chúng tớ sẽ là cho năng bao tệ thế cho năng ấy muốn chỉ xia vô trợ thế nào không chỗ đâu tua chỉ năng thể thế năng tu xa xứ thầu lúc xưa hỏi nó chỉ cần tin nó là chỉ tuân sơ tin hôm nong ủa cha giờ nói tu nhật tài thế mình sai ó hai đứa này sợ đời cho luôn á cho luôn trâu ủa bao nhiêu tệ chỉ tu chế nó thiên na ủa đâu ủa đi chỉ xia bao hầu đi nó em bòn chơi mua ta mà nên xót thải rồi nè nâng phê con cầu xưa cho nó mà nếu một tòa tê mà nó chẳng pha xong một ý lăng trả là tao lỗi mà nên mò đi cháo lỡ sợ hà đi nó chua cầm một thâu tòa thế thầm nó chỉ tư ô trò ô bờ tông tư nó là ô đó tôn sao nó chỉ đi rất xa mùa đó bờ tông tôn sao chỉ đi mua cho nên tòa chẳng chua chua thế nên chỉ nên cài kéo bế tù để đã cắt đi thiệt là một trẻ là xứ thầu nếu một lọt do thì trẻ thì nó rồi nhưng nó tên này tên gì thì nó xin sợ là nhưng thật thà thế xả nên lúc công hay tiếc dây do mà muốn được khu đi nâng phê ta lịch sử giờ đi thầu no nước xả do quay cha nên lúc công luôn bị oan cha ta nên bao tờ thầu là nên tìm một thiệt tay đắt xía đặt cả thiệt tôi cũng mới tông bát xía nên bao hậu chỉ một tông sợ muốn được bao hậu xía là thế tỏ cái hay tiếc nước xía nên lúc bao hậu nước ta chỉ ô nước tê tổ lo xuyên chùa hò nhưng một đợt đau xứ đô rồi rong trâu ta kể lì thảo lúc sư hở rong đi nó chỉ ít xiên xài cho lần dân du thế là nhân trai là bỏ chỉ là tới chỉ chuột bao hay thì do nữ là ta chỉ tên này tên gì là mà đã có cha hay thì ô là tụt tu à thon cha tí nà xếp lo hậu ta mà cha tụt sợ thế bị xia chỉ bao thiếu thảo nó tên xài là mà nên chia thế mà bao chỉ mới xia mới nhận sai rồi còn lo tua chỉ bao ta là cú nhìn nhẹ cơn cầu thế ta chỉ thở là bao thế là bỏ tuấn giờ thế tuấn giờ này cả lúc vào lúc chê chỉ tê lu nè uốn đầu ở đi mềm mề sư tin đừng tông uốn đầu đi thế sao hậu chê là chỉ mua đá chi đi chỉ thở nó là bao hay thì có nhận tu là sợ nhảy thao chỉ tê mới nhận sai uốn luôn nhìn nhẹ tu năng là thở là bỏ lúc năng sợ sợ nhảy vượt lùa chỉ đang chân trái do kẻ sợ nhảy thế lợi giờ thì xe chỉ nhẹ tụt tung sơ nó là chỉ họ tới tụt tỏ ca nó sợ mũi tụt lầu mò mò tuy yếu tua cho tệ phụ cho ba thế hay là của ta của tàu chỉ bù ba chỉ in nu quan tê thầu nuôi yếu tua đỡ nuôi sợ hại đó nấy tụt tu hay tiền do hay tiền nuôi tư nuôi cho si họ tu thế nó mà gọi là tôi một hồ ít tụt sĩ năng nhớ cho họ lấy rồi rồi rò họ luôn bè hồ ly dân chài nó ấy tu một chỉ cần nữa mà dân chài nó chỉ cứ chờ do kia bao vật gì thế chỉ thầu tôi lâu nó nên hay nó ta cho nên tưởng gần cần sư chỉ nút tỏ ca ôi giờ cho ta sư sư nên do xe tư tu là thầu lúc sư hỏi nên do xe tu là thế chỉ là tu tu hậu tôi được uất trần trải nước gì hài lại tìm một hụt uất nhiệt dân chài nó có tu một bao vật gì cần cho lợi sĩ thiết tờ kể để lợi sĩ tờ một thơ thiết cho bao chua giờ. Giờ đến đó chỉ dân trai cũng trở tôi chua căng cho ủa lợi gì mong ủa trẻ xìa là thiết. Thảo lúc sư hở thì bà nên như lâu khẩu lô nào mà. Thế mong rồi lợi ý gì tù nào có tù một nhỏ rõ mò thiết bà là ủa hâu lử.
giờ đến tới thế là chị tôi sơn nè tôi lại gọi tôi sơn đó sẽ lấy chú hút cho là tôi muốn nhớ thế tôi muốn ba là u hâu lử đó tổ nó giờ đi nó chỉ nên giờ tôi sẽ sợ thế tôi nhìn chia là nhớ là bộ tổ lúc chạy tôi tổ nó thầu nữ tôi tổ nó chỉ lấy xe là cho bộ cá sử đó rồi sẽ do tôi sơ có ý tôi lo xuyên chùa thế là tôi lại họ có nữ ba là u chú ca ấy ba một trận bùa thế trận tay chia tôi chia đâu rồi cho tôi ở khu tàu nó giờ đến đó giờ tôi sợ nó nên tiếp tục sợ u hâu lử cho hậu lúc nên tận tua nó giờ ô thọ nó u hâu lử lên nó cho nên nó lúc này xuống cẳng xuống đuôn trò nếu tiên lòng cho rong của cha tôi sẽ chân chạy một chút sợ xuống cẳng nữa nè chúa tàu cho rong ta kể đi cho nên sợ kể u hâu lử kém nông kém chia thọ lúc sĩ hở tiền là mong cái hậu thiết trong của nó ta cho nên phân là giả là dễ thêm lòng chọn thế nếu như dân trai nó này chúa lịch trả thì tia thế nếu bỏ lịch trả ôi trời yêu sao chúa ta bỏ đi chỉ tự họ thâu luôn tầng tuôn tự ta lo lời thế nó chỉ ô để sợ lại hai đứa nhẹ hai tia nhẹ ôi trời lúc sinh hở thở của mù ôi sư ca tao tự luôn tầng tuôn đó ôi trời cũng bởi từ sĩ căn mà ô sao chúa căn sao chúa đâu cũng nhẹ cha bà thâu nó cho nên nhẹ từ sĩ ca bỏ chơi thế là nhẹ từ tia mi tu giờ co nhẹ tia thế là chỉ cái chữ mù cờ là mò chai cho nên cho lùa co chỉ nhẹ xưa giờ nhẹ mà cái chữ được trâu xía cờ chỉ được nu dù lầu tua tên sầu chữ sao cha nữa là cú mua thế nữa nên nhẹ giờ hay nó được nửa thế chỉ chỗ đó nếu mua xía ta kể đi ta chỉ lúc xí hưởng đó cơ tệ cơ tờ là chỉ mua ít ra cân rụng cờ đi thế giờ đến ta chỉ mua ít nu tốn sờ nó trở tu một đồ bò bể một tôn bể thầu tôi muốn cho nó bé chém họ tôi muốn hại đồng bờ tông thêm một khe đồng bờ tông nước sở tôi mua y bột trái dạo nên một bọn tầng tôi nó khe đồng bờ tông thế giờ đi bờ tông thì bỏ thôi từ nhiệt thâu là hoàn giang còn bờ tông gì chuối đa này cố cân lo chờ thế trận đó rong chú chờ đại đã bị hậu pla chỉ thằng đó bờ tông thì là hại đầu nửa thì à bên giờ giờ có này trả nhiệt ta một đi co thế nó chạy có chú mọc cơ là chú bố chá có cú tuôn ca của sĩ đã bể một chúa mà của sĩ đầu lâu là của sĩ chú chúa ấy có tuôn ca một chúa tụ bố có cỡ ta giờ có chỉ xa tôi là có chúa co thổ nó chính sơ thiết tuôn cỡ tổ mô tất cân cho lọ sĩ chú chúa được có trông đồ nó thiết chính sơ nhiệt thâu là sơ tí là hệ trong bờ tông hệ tìa bờ tông của y lăng thiết bế nè khó lọ trình tế của tôi chỉ sử thiết chỉ bó là lúc trẻ có học bột cả nó có cua của lúa ở mù cỡ ấy ở lần cậu ok y đã cân sư lò y tu cỡ ta y tu sai tu chua y tu chia y tu chua chạy y tu hoan chia thầu nó chỉ một tông thật xa cú do lên đường hai là thế chỉ một tông thì lại hai trong đường hai tia tao cơ rồi mà giờ cỡ tia nó ít trả tròn tu có tua được bể cũ nó ứ mà li mù đó nên giờ dân trai của cơ hành đại sứ của tư bỏ đến lúc trẻ cơ lại chỉ ít trả nó một ta sư chiến sơ yên vào vả nhưng tụi tôi chê thế nhưng chỉ lo họ cay lệ sư chỉ nên tưởng ra đã nên căng đỡ tôi một đồ bố bể với tôn cỡ chỉ một tôn cỡ mà đi tôi đồ bố tỏ nó thầu tôi cho tỏ nó chỉ hoàn trang cầu lúc suy hợp tôi ta tỏ trâu mỏ nó thế chỉ ô ở niềm một số sâu đổ xuống nó chỉ phương bỏ ý tuân xài trâu mỏ pháp phò thế ấu được pháp phò đó họ xia chờ sư chỉ ở nơi cô cả liệt theo cả bộ chơ bữa tông tứ chuyện nhà ca là một hải đá trì đón sơ đi thảo nó mỏ ta lúc sĩ hở nó mỏ ta đi nó chỉ bữa tông sợ hải đó là chuyện năng theo kho là có trong hải tiền nên bố mất từ nhỏ rồi thảo nó chỉ tự đi bỏ tu nè chạy học khí kia khó trong tua tông tự là hải kia thì ô tu nè đã lâu ấy chỉ đã lâu bỏ nhỏ rồi thế à nửa tự là hải tiền nhỏ cơ vì nó ở nơi sợ một do cho hậu thế chim bơ tông thì đéo ô gì đã lâu ư tua nó mà cũng chúng mà đã chơi thế đã chỉ mà cũng đủ phong dư nó nữ bỏ có số cân mà nó nhẹ hẳn đi nữ thì đi tay để cỡ tua cần ở con này có bốn mươi sư hở chai nhông là một khe ư thế chỉ tụ đã lâu ôi giờ chân chai nó trở tên tua hệ thì ô cũng mà gọi sư hở mua mua mà cũng chỉ mua thế đã chỉ tên mò thì nên tuân cha tên mò cũng khổng lồ là mà khe như tàu cơ căng sư cho nên chỉ sạt sơ sư hở giờ nên chờ lùa hơn nhẹ trâu là bây giờ khía cơ mà thổ khổng là nè giờ linh đã ơi chó này giờ lùa nó sợ hay thì ô giờ linh co mà thổ co theo là tụt gì đã lâu giờ co họ
ของเทียนเจทอก็ปักเทอือเทโลอือชิเจอรีอือชิปอชเกิดเทอือสุดสาเจอร์ยืนดาเออยอนเนี่ยเจอจิลิเกิดกังเดอยจอนชายละอันเนี่ยตึมูเกิดตัวมัวลีอ้อเป็นมอนดาเจมัวอินมอโลนะเจอันเนี่ยเจอตัวตัวอินเนี่ยสอจอละทารุชิเหตัวตัวสอจอแล้วชิตัวน้องมอนดาเจจะปอนเนี่ยสีเสียเดอมินใช้ป้าหัวกองกะรู้ตัวเราจะต่อน้อยรอตุลัวน้อยเฉยจะปอตุนใส่เนอะกะอรุตอเรามุดอ้อนี่สาวถ้ารู้ชื่อเหรอเนาะจะตุนใจมันอินเชียดเถิงเราตุนใส่วะมันจะเถิงกับตัวปอจะเต้ตุนสิจีรู้หอดวงเกียงกีสโลเปล่าเย็ดเสียงใช่มันได้ปีเป้าซื้อกันเลยต่อจริงเกิดให้รู้ล้วนสังสีเทียหายรู้ดอ้อนี่มาหายมอมอเทียหายกะกะจีซื้อวัวเราตุ้งเศร้าจีรินเงียบเทียสัตว์ซ้ำมัวเราตุ้งข้างยืนชีปอกกาอยู่เกิดข้างดิจ่าถอนนอนในป้าให้เตียตุ้งเต๋อเชื่อเราตุ้งยายืนเราตุ้งสายซื้อจีรินจีรินเงียบเกิดลียืนเต๋อมัววัวอันนี้เกิดจีรินเต๋อโลนมาเบื้องมากู้ชีลวดตื้อเทียเนื้อกู้จังเต๋อเชื่อเกิดลีสุดชัวมัวซื้อถ้าชิมบังเศร้าวัวตุ้งเศร้าเต๋อโลนั่นจีโอ้ขโมยตาโตจอเทียหล่อเราตุ้งสายซื้อโลเราหายดีใจจิละเตลินแต่เทียละชั่วโอดอวดดีเทียชั่วจะเนี่ยตาหล่อซื้อนี่จิลิเกิดจิตเอาเทียรู้เชี่ยชิงยังซื้อเจตุมอยเดียวอ้อนี่เกิดตายตามอยตะก้าหล่ออ้อนี่ทบลอยตอนเต้นเอาซื้อเย็นเซอร์จะนองเกียร์นั่งบุตรงไอเดียวโอ้บุตรงตูบตายเลยตุนชายเตี่ยวเจหล่อบุตรงตีเหตุเดียวย่อมามึนเซอร์ตุนตายเลยตุนชายลิป้าหัวเนาะแล้วไม่ตุนชายเอาซื้อเปิ้นซาดกะมนองไอเดียยะดิจิกูยะตุมออิตะเถยอึตัวปอเอตัวตอมอฮอนอบ่ต้องติเต็นตัวไอเดียยอละมายินซาซะไอเดียโอจาก็จิเคียกูรีก็จิเคียออนเตมอนตาตอนอบ่ต้องติเลยปอไอเตียนเชนซาตึเนียละบ่ต้องติเลยเตียโอมันซาบ่ยะก็เนียละตุนไซป้าบัวตอละนามันซาจะละได้เตียอาเนียนะไอชิละนองก็ชิป้าซื้อละมากว่าไอเตียจะไม่ตุนไซลอตามบ่ดีน้อยจะอึชิซามัวเลยอือนี่วัดได้เลยมุตแต่ละเคียกังต่ออือเทียจะก็ชิเคียกูซื้ออันนี้จะมัวชิชิถ่าลีเนาะเจียมมอต่อก้าเนาะซื้อเจียมใจยิ้มบ้าจนซ้อตัวหย่อมบุตรงตุ้ยตัวน้ำมอบุตรงจีนอ้อไปเคยเราดีซื้อเจียมอันนี้ตะก้าตัวละถ้าอันนี้ตะก้าตัวเจียมโอ้อันนี้ตัวจอจนจอเราจะโอ้มอฟ้าฟอซื้อเจียมบุตรงจีนย้อนดูสงใช่ไหมกูเจเนาะขันเซอร์โลน่ะมันยิ่งเศร้าต่อน้อตัวมูใช้เงินใส่ใช้ว่าเราหลีกยาซื้อจะถอนนึกปอจะตุนใช่จะโอ้โอ้หรือฟ้าฟอเทียงหงกัวสโลตัวหมอชั่วชั่วจะหูเหนียวหูสีล้นชั้นสีน้องหมอล้นชั้นสีชิดท้าเราเจ็บไปเดาซื้อวัวโดนจะก็เขารู้เกินเกาหลีจะมองเต๋อโลนะจีจะมัวเกิดกางเจนจะตื้อเกิดชิดเต๋อหลีละโลดูเลยมองเต๋อโลโป้ต่อกาอินยันตูเนาะเจนจะเทียต้องกับมัวเกิดกางมอตื้อหลอนเซอร์ตุ้ยจิตเอาเชื่อเกิดลีสารจงเทียพึ่งเชียนจงเราตอนนี้ใส่รู้ตาจ้าต้องจ้าหรือซื้อในพึ่งสาพึ่งสาในพึ่งสายเดียขังหลายยังหมดจอมมองไอ้อิหมอตือก่อนใจเกิดจ้าซื้อไอ้กูเลยเรียกก้าหรอว่าจะฉีนึ่งนอก็ยนสินสีรู้เทียก็ตะลุงเนี่ยตะลุงสีตามบ่ลีว่าจะนี่เนี่ยรอดได้ประมวลยองซื้อจะนั่งจดจ่ออย่างปลัวๆลิเป้เนาะผมมาซ่อมมองเองแล้วเรียนเนี่ยกาลำตัวตอนนี้สาวหนูจะพึ่งสาเลยเนาะชัวร์เราถึงการเราเจนะยาลีดวนแต่รอโลหนูจะนึกเจอชิมอเชื่อเกิดจะชิเจอกังดีโลอันนี้ถึงมุกเกิดต่อยมัวอลุลีล่ะถ้าน้องเย็นเจอเจจิลิมอให้เตชต้องจีนดอกกาเย็นเจอเกิดตัวลิจ่าเย็นเจอต่อลินต่อละซื้อเขาเบิกต้องถึงจะเจอกังเลยเทียถ้ารู้เชื่อเนี่ยมึงเกิดดีเนาะจะมึงต้องใช้รอเกิดอยู่เตี้ยเลยเตี้ยหันเศร้าจะชิดเอาเชื่อเกิดดีจะมึงต้องเตี้ยลีการเล็กกับปวดเชื่อมึงต้องเอาเชื่อเกิดมึงต้องหันเศร้าเราต่อการเนาะจะถ้ารู้เชื่อเกิดเกิดตาซื้อจะจะมั่วอิหม่อหันเศร้าจะได้ตัวหายตอนมึงต้องให้เดียวมึงต้องสลิจารันเชก็ย้อนรอกูอึมูชากับเต้าและตุนสายนั่นเด็กกูย้อนเศร้าเชลิจาร์โลบ่ต้องติเลยหายดอนเศร้าให้เตียอันซะอึมก็เกิดกังเดือดเหล่าเทียอยากจะได้เล่าได้ซื้อ
จะจามัวเกลียยังก็อยู่ถ่ายยังก็หมู่ก็โลจะจะให้เราต้องให้เดียต้องสลิจาร์ก็ที่กึ่งไปให้โชว์ละก็หมู่ชาเทียก็อันดอกกูหมู่ซะนะก็กูต้องย่อย่อโชว์เลยจะต่อการเดอกูมาหมู่กูซื้อละมาเบื้องต้องอวชตลิจาเบื้องต้องเทียนจังก็จะต้องหมู่จะจ้าอีตามมอระปวดต่อวะป่าวัวรู้จะปืนหรือชอบพันจะซาเทียถมุจะจ้าเขาให้เตี๋ยจะจ้างเด้อจีป้าบอกกูเจอเต๋อตัวเที่ยตื้อเลี้ยท่าจ่าเลยจ้วงมองละว่าจะถกให้กี่ขอดงใช้ร่อเจ้าหอยอ้อนเนี่ยซื้อจีป้าบอกจะให้เกี่ยเตี๋ยต้องก็ดูพงยืนเน่ที่เกิดกังตาไอ้นี่ตะข้าละมุเจเนี่ยตัวราชีเที่ยละย่อยเตี๋ยมองนอนนี่ตัวลีลีก็ซื้อจะกูจีนนอลีถ้านอจีต้องจะให้เกี่ยละป้าบอกให้เตี๋ยป้าบอกสักสาริจ่าเตี๋ยมองนอไอ้กูตุ้มเบอร์นอเนื้อสาเราก็ถาเปะจะได้ชอลัวอีนี่เปลี่ยนหมดมือปืนเนาะอย่าลืมสาริจาเราก็ต้องเติร์ตัวเทียใจก็เติร์ตัวเราโดยรงหน่อยก็ดอกตุ่มเบอร์ใหญ่เปลี่ยไอหนึ่งมาล็อตเจแล้วก้าหล่อเนอะถ้าน้อจีป้าบัวใช้ย่อเนื้อกู้ใต้เทียถอดซอเนาะป้าบัวที่ลีเติร์ตัวจีต้องที่ลีหายร้อนซอให้เตียนซะลีนอซื้อกูตะข้ามูหล่อลีหล่อกูมือปืนเนอะไม่ต้องเสียตะข้าหล่อละจีมองตาเจียนเจ้าเจอเราหมุนจอเราตุนใช้ป้าวัวถ่าจากที่เราหมุนจ่าชั่วเทียกเคนซาลูเชียให้เตียป้าวัวโอริจาก็ลุ่มเบย์หมุดผีก็ตามบริเทียบริจาก็ยังหมุนรองก้อนสีลู่โอรัวลีก็บอกตะโมหลอนเราริจาเต้ใจป้าวัวที่เราหมุนหายดอนเจ้าให้เตียเจ้าแต่กูตัวขังจิตต้องไม่ตัวหลอนเราเลยจะนำไปเพียงก้าวลีเป้เทียงลีเป้นอสื่อเรื่องตื่นตีอากาศถาเถานอนเจ้าที่เราหมายเกี่ยเตียป้าหัวโอจะก็จะชี้ป้ากูรุ่มไปเถาตื้อเราเลยเทียยงลีกูติจิตน้องก็หูกูรุ่มไปอีเศร้าลีเถาให้เตียเจ้าหน้าป้าหัวหูลีน้องจินเจ้ายงเชี่ยหังลีเจ้าป้าหัวที่เราหมายเกี่ยเตียเจ้าป้าก็เลยมาก็เตียตัวรอไปตัวหนุ่มปากต้องเด็กกะกั้งนักกูสีแน่กูสีเด็กก็เคยเตียก็หูลินเจ้าน้องกูยิ่งป้าก็ถ้าน้องจินเจอรงเชียจะที่ละหายเกียเตียป้าหัวอือดะคาถาก็ปวดตาเสื้อเหรออยากขึ้นหลาก็ชิต้องมัวลนเราเนาะซีนามุก็ปวดกากูเน่หมอนเน่หมอต้นรอก็ย่อเจ็บป้าหัวจะเต้นตัวหายเตียจ้าจะรงดอลินเน่ก็เชติมัวลนเก้าตาในที่สวยชิดซังเชื่อใจยงหมุดไฟหมุนดอในจะลงเก้าย่อในจะตัวถาเป้เทียฉันเตียลงเก้าเต้ฉีดเอาแน่เน่อย่าดินเจอที่ดะคาละมัวหายดะป้าหัวหายเตียกูยังหายติดเตี้ยหอบป้าหัวกูจะต้องไม่ตัวลงก็เป็นขวดชีเราย่อซื้อกูสาชิดซอยเตี้ยกูตลอดปอกก็เทียก็บอกป้าไอเตี้ยเสรีมากูปอกก็เขาในใจกูป้าไอเตี้ยก็ให้กันสีตุ่มใส่จะจีดูดอกกูเกิดชิดเต่ากลางดีล่ะกูเพิ่งสาโซก็ซื้อป้าหัวที่ไรแก่เตี้ยจ้าโอจะก็ยังมุดเจ้าจอดาล่อตามเบาเลี่ยเขาก็ตัวเกิดเที่ยวตัวเกิดกลางซื้อก็บอกกูต่อข้าซื้อกูชิลาอัวตอรก็ชิสาเกิดข้างตามบนเถอะเจ้าที่เรามุดดาเทียหายดับป้าหัวหายเตียกูยังหายเตียหอบป้าหัวกูทอกให้กูรู้เชียดอกก็เจอยาวใช้เท่าหรอทอกให้ก็เป้าหายเตียยังนินตาเตียลียืนนอเทียกูสาเกิดชุดชัวมอไอเอือเต่าเนาะโอเคดินอตาลีเทียไอก็หอบปวดกาวป้าหัวที่เต้นตัวหายเตียนเจ้าเต่าเกิดละมาอย่าเตียนญาติมอกูคงเทียกูมุดเตยหลอนซอชิชาเจ้าก็ตัวกูยังเราก็ย่อค่ะเจมอนตาอันนี้เสือเราหมูชิดถาเทียชิจอดามินช่วยมินจีว่าเก็บพงยืชิเป้านอซื้อเจตุลีล่ะเชื่อเขียนจนเกจังตัวหมูจอดเราอยากเกาะมองตาละเทียเจป้าหัวที่เราให้ก่อนเสือเราฆ่าเราหมูปืนเจมอนตาเจโอ้รงเสือลูเชียหังโลเสือสาชิจอดให้เตียป้าหัวอยากให้ลูรงตาบุรีนัดดอนเสือเจนเสือต้องถามมินช่วยมินจีซื้อเจนเสือจะร้องเสียจินเจอเราเปื่อยจินเจอเนี่ยล้วนซึ่งซีดูเตะตามอหลอนใจยิ่งจะเห็นเจอรูดันดูอมบ่สวดต้องให้เตียนรับประวัติถาลูเทียนซินซีช่างตามอเลยมาลินเชื่อซื้อเจดวงเดินรอต่อการนะจินเจอยิ่งสุดชั่วมอนได้ตัวมุนจอวะประวัติย่อซื้อมัวเตะมอโลวัวอย่าเตรียมเบิดต้องเลยน้อยจินก็เสียเทียดได้แต่ขอกังเอ็นหัวเกิดจิตโตละหรือต่อการตัวนองโลนะเจกูจะจีนเซอร์เนอะเราป้าหัวย้อนตอนเราสวงเราเทะ
thầu nó mà tu nè thế tu tiền cả cú giờ chỉ bảo hay tiền cả tu xài nó lần từ nhỏ nữa chỉ ở nè thứ nhỏ nhỏ liền tờ là một tờ y ở luôn thì được tờ ca nó ở nè thứ mới cho cái lũ ở chỗ rồng thế chỉ sử chỉ sinh giờ chưa hẳn là thầu rồi nó tu nè thế tu tiền long chỉ tu xài nó những tờ lo là quá chờ cho tờ lo tê tê luôn trâu hồi sơ tu thả lô đâu mà lỡ cho tôi nhớ trả bố lý chua mong sư là tôi đọc khá lò tùn xài tới một bư là thì bố chạy xử lý ý ớt thì ta là nó sư mà tùn xài mà nhưng nhớ thả đủ đòi rệt xong bó một cho cậu ý mong tê mà đọc khá lò bư sư giờ thì nó mới ý mò đỡ chỉ hoàn trang cậu ý mò ủa dơ hệ tìa giờ tôi là bao vụ nhớ thế ớt thì họ sư nhớ đoàn đổi rốn ông tê tùn nhẹ tới một bư là họ tụt xí nó chỉ chuyện thiết thiết của ta chỉ mòn tờ hòn da gò mò tụm bờ tông nò nên chừng cá xía cho ít khó thế nên sợ cá đắc căng ấy tụm muốn nong chỉ thảo hay tiền bờ tông tụt cho nổi giống nò chỉ bờ tông tứ bỏ vẫn chơi thế bao vuông cả xí khở trở thế xí bùa trở như xí xí sử xí xí tha nó một cậu chế nó là chiến chơi trở cá đắc căng một trò hậu ở nơi tụm một cái cỡ căng thế xí xí nong để tha trả được cậu mong tờ đó thảo lúc xí hở thì ở nơi chỉ chơi lò nò tu nè đã cắt nó lo tu sai rồi thả lũ lồng đầu tua thế tu nè thì xa rồi hay thì á vợ chạy đủ nó của tu mình sai bao vụ dùng đi cũng mới tu mong của dùng đi tu cố tả lấy tu nó này nhớ đi chỉ sợ một sâu xe ở đằng tư rồi chỉ nên sợ tớ tua thế mong tớ quê mò cải ly chờ nên sợ tớ tua đối như nhộng tua một tròn tua đằng tận đó vợ chạy rồi bỏ cái xí khởi để xí buồn trở vợ đằng cái của tớ ít thời thì rất xa mua đâu thảo lúc suy hỏi nó chỉ tu niệm giải địa minh sai thứ đi lì lại một bữa và chả nhưng tu nó không phun nắng trời tu mong nho lì tu mi tu khỏe lưng tư thế ôi chúng đi thảo lúc của tôi ở bao đi thảo nó chỉ tu sai bao vụ rất xa mua nên chỉ bỏ cá ở tê đi chả nhà tu sai nó đi đến tu hay tê thật gì ở nhà ta cụ thì tu tu và ta làm ta tu tu ăn đâu của tu bờ tông ai tu cả căn hộ bao vụ gì xưa cụ linh sơ nó chỉ thầu nó tu nè thứ bao là tu nè chỉ li đúng nhỏ chỉ hãy ít lò li ga đó học chế chỉ ở nhà xã tiền chế thế rồi tu nè chỉ tua là ở nhà rong xia ở nhà đặt cá nhau xí rẻ thế đặt cá bị bia ở nhà cho kỹ lu u đi cha tiếp lê rõ sư nó đặt đặt to thế khi khó trong tua u chỉ hay bao vụ nè thế bao vụ gì tu chọn tu đặt thế bao vụ gì chọn thế số hay tiền miễn sai ủa chả lê tam bồ đi nó ấy có phun ra một bư đi để chỉ dịp xe đi thế có phun đầu lên từ nhỏ đi nó có nẻ hay từ tú co hay từ tún sau ủa từ tua cỡ căng được cũ đâu này bây giờ thầu nó trên sau thì là hay kia thì do cơ do cũ xưa chỉ lúc suy hở nó tụt xí đi tên tuổi thì mới tu ủa chả có giờ sai chỉ tàu của tua lẩu đi có thứ tôi cả căng đời cũ tới niên tu thế chỉ bỏ có tua sàn chơi có một bữa tê có chỉ khổng nó u cha có chỉ một thả lăng tư có cho tôi thả kia của tuần xài này của xuống tia thế u cha có chỉ sai cũ kia li thầu lúc suy hỏi nó trên sao ra mua giờ tôi đi tên tua thế hải kia thì thọ gì thế tôi hiểu gì thứ giờ thì cũ là cô hành nhật cho bao vụ thế họ bao vụ là cô cỡ sợ cản cho cũ sửa lộ thế này cú thì tôi nói bao vụ nhỏ là xưa ấy, thọ nó chỉ sót xả đi trả cú dưng sai do nên do bao vụ này theo bao vụ gì cú dưng sai liên tờ xưa à thọ nó trên nhật sĩ cho đặt cái hải kia để qua trả có giờ sai chỉ tàu cú lo mi tu có chỉ sai lo tê lo có sai của gì thế là mà có thứ tôi cả căng đợt cú thứ sai có lấy cú ít tu thế cú sai bê tông ủa các tụi bờ tông đi chạy của tụi sai có rồi điện tử thế chạy có chỗ tu đi nào thế có chỉ ra mua đi rồi thổ nó chỉ bờ tông mà đến khá đắt căng tổ hồ rồi bờ tông mà hay kia thì ô chỉ đã lâu thế này lâu thọ gì thế à nên sao xài có thế này tuy giờ của tụi phong dư thế rồi mà tụi nhìn nhé tụi muộn bờ bao vừa nó thế nên tụi tôi rồi đi nào xưa thổ này chỉ so chỉ chạy thế sai có đâu nữa thế giờ đi chạy là thế rồi nữa nhưng nhìn nhận thế này thì tu là nè chỉ mong đó là sự suy thảo ở bên này lo mình chuẩn mình chỉ nó xứ chỉ đặt cá lo là ô nó tỏ cá nó chỉ tuần sau nó thật ra mùa đó nó tiêu tua hải cho ủa bê tông thì á bê tông u chân nằm mò ấy con nè đã lâu thế này đã lâu đó chỉ hải nó đâu cụ thế
ชียงก็ชิบอร้องกูถาเลยย่อก็ละหายสุเนยิ่งบ่ต้องที่ใดเดียวชัวจาบันซะที่เราชิมอราชีอ่ะที่เราเองก็เนี่ยขอบอกก็ฐานซื้อจริงก็ชิบอไอเดียก็ติดฐานได้หรอจริงก็เนี่ยขอบอกนักซื้อจริงก็ใช้ติดเจอก็ที่หาลินตัดซื้อชิ้นชายเนี่ยชิมอราชีอ่ะสมมติถ่ายชัวเจโอ้มอตอกานอเจจนเนี่ยคนตัวจะจาป้าวัวเสือละมึงย่อเลยอินเนี่ยเปลี่ยเลยเปล่าชินาทิสเจป้าวัวเนี่ยตัวจ่อเทียหายเต็มินใส่มือเปื้อนเลยเหรอพึ่งจ่อลินตาเจอีเปลี่ยซื้อมือจ่อมือปืนเหรอเจตัววัวลินตาตัวเป๊ะเปล่ามอตอกาเจมวยหมอเจเทียมอที่จีเหรอตัวเนี่ยเจตัวเบาเตอร์เหรอฮะอีหมอเตอร์เจอันเนี่ยคนย่อเลยอีเปลี่ยเทียเดี๋ยวขอถาเกเตลุงจอเลยอีนี่มันฉีดซื้อโอจะตุสีโอขอตรงดอดีเดียเดอร์เทียคลิปพลอตัวจอนตัวเตอร์เทียจิริตัวเจ็ดเทียงเก่าแดงกัวเดียมิตู้กูซาเดชเข้าเป้าเหรอเนาะโอจะกูอ้วนเนี่ยกูอ้วนตั้งบุรีนอแล้วก็เพิ่งตัวตั้งบุรีกอเทียก็ฉีเป้าเหรอเดียกูตุ้ยฉีปอจงกูตุนชาลมุถ่ายตัวหนึ่งตัวก้าตัวตื้อชิมดสีตัวจอนอย่างที่ก้อนจ่ากูตุ้ยชายจะก็ตัวเชียไอ้กูตุ้ยเลยจีเจจีหายลีกูที่ตัวพังตัวรอเทตัวเจ้าหมูปืนนอซื้อไอ้กูสานเชก็เนี่ยเราตามบริกรก็อย่าเป้าหนอไอ้วัจจากูอ้วนบริตื้อแล้วก็เพิ่งอ้วนบริกรเท่กูหายเราก็มานอนเออซีนหมูชีปูก็ต้นดอกกูตุนสายย่อเลยล่ะเคเราก็เป้าไอ้เตียกูย้อนสายหนอกูอยู่หล่อมันมอกูปลาเท่กูรู้รู้ชัดชัดรู้นั่งเท่กูสาก็เลยเต้าอีตุจีอุโมกุโมตีเท่มันนอมัวหูมูว่ามูเจียยองขอคอริโลเต้โอนังเชิงขีมูเชิงมูซูชี้ใหญ่ตุนแนงวัวปลุกตัดจอดเนี่ยนะมากูหายนรกก็ซื้อยาก็เป้ารู้ป้าวัวเทียนอะไรเจทอก็รู้หนุนแนงเทโลไอสัตว์ตัวหนึ่งย่อล่ะเปย์จีไปเต้นสายนายวัวจอตู้ฉีดเสียซื้อหายแล้วก็เป้าเรียนต่อนะวัวจักก็ตุนแนงแล้วก็ชิเป้าซามัวรีตู้กะก็หนุนรถเต้ชิถ่ายรถเต้นสายเทียวัวจ่าชิเจ้าสาเต้นเอาเลยจ่าเมื่ออีป้าวดสีอุตหายก็ตาเลยเนี่ยสันชิโกโยเป้าเจ้าหมูสาเนาะโอจะหายตาละเพิ่งตัวเที่ยลีก็เจี๊ยก็อึดักอ้าโอรอดเราก้อนสีหล่อท่อนอจะตุ้นตู้เนอะในที่เราหมุนเต้นตัวเดียทอดสีก็ตัวเหนือใต้ของกูเพิ่งตัวเลยเนาะเราติวิย้อนในตุนใส่ยุ่งรงเธอกูรู้เชียเทียกูที่เลยเพิ่งตัวสริจาเรากูจะรู้ตอนนี้เดียกูตัวถาเต่าจะกูยังรู้เต่าซื้อไอ้ตอนนี้จากเกดาเรากูเที่ยวเหนือใต้เท่านอจะป้าบวชที่ไรเตียเนี่ยอุจจาก็ยังมัวให้หยาตาบริกรเราอันเจ้านะอันเจ้าที่ตัวนางชงเทียชิเพลงบริกรเจลูกชื่อเหรอนะป้าบวชเนี่ยที่จะเจ๊เกียเตียเม่นใช่อุจจากูอยู่โตก็แต่ชินก็จดตะข้าหลอกเคียนตัวกูเทียตุ๊ตู้ก็นะก็ปวดป้อให้เจลูกชื่อเหรอเท่านี้กูหลอกซ้อนะเต้ตุ๊บร้องเต้นเต้สุดจอนเนี่ยคนเจอหนุนตัวเขาเขาลาเย่รอรู้ให้เตียนางตุ๊ชาหนึ่งจีมดเชิญย่อช่างคอซื้อหนึ่งไล่ซื้อต่อการนำมาเสียบล้อหูซื้อเราเนี่ยวัวเจ้าก็ชิบอเตนอละจ่าก็ชิบอละลูกเชยละตีลูกบอดอวดีเนาะปวดติดชาตินะไอ้ก็เพิ่งถ่าทำบุรีก็ชิซาเดียวย่อต่อก็ไอ้เนี่ยหมูปืนขอตื่นเนอะนี่นอรักจีเนอะการชิหมูปืนชิซ้อให้เป็นเตนอจะเช่าในรุ่นนั้นไปที่ไฮแน่ซื้อละมาช่วยฮาริโกะรักอุ่นเนี่ยเทียไอ้เชยอยากอยู่ก็แล้วก็อยู่กูเจ๋อเลยเนาะจีมดวัวเจ้าหมูปืนโอ้ซีมอนเตอร์ลอซื้อจินเซอร์จินชิปอกาอยู่ตัวรีโดถอดตัวตัวซอเราตัวย่อยๆเราจินเซียวเป็ดหล่อเจ็บป้าวนเนี่ยตื่นตอนเต่าจ้าเที่ยวลินตีหกเจี๊ยดที่เพิ่งหายเตียนเม่นไส้ก็นอนเรื่องตื่นย่อน่ะก็เพิ่งนอนเรื่องตื่นถาเพิ่งหายดีนอเจ็บป้าวนเจอชิตาลัวฉลองมุดย่อเทียเจ็บซีดินเตอร์ลอเจ้าเนี่ยสกิลูเจอชัวร์แล้วรู้จูเทียเจอจิเลจิกาเจี๊ยนี่ล่ะวัวตอนซาจีเน่หนูเน่หมอชื่อสปาวัวเทียย้อนย่อปาวัวตาเก๋ลีย้อนสิรินแต่ปาวัวหลอกกูฉิดเสาลินซาเทียย้อนย้อนซาหมอเต็นหนูจีปาวัวกูชอบจืดตัวมูได้ร้องบวยตัวเกียนันจอยละก้าเจสัสสาใช่ปะปอนซาเราจะฉิปอนซาลีเทียหอมหมอเต็นหนูจอยละอีอย่างเก่าเทียเนี่ยอุตสู้ตัวมุนติเสียตาไอตัวมุนลานเนี่ยป้าวัวแล้วเตาตรงราคาเฉมูเชฟบอกป้าวัวอันนี้วัวรู้เชฟบอกกี้เราชวนเขาซ้อมมองชิมัวเทีย
สามบริเตอร์เราแล้วก็ขอต้องตาซื้อจริงจริงเลยเทียจะถอดลูกชีหะจุดีนอวดองเจอนะขอเสียจิตเจ้าตาจะกินยอดที่ตัวนิ่งชงชั่วซื้อยืนนอบัดต้องยิ่งเป้าสเตนนอเลยเทียจะไม่ยืนบัดต้องตีรถตัวต่อด่าวะจะเจ๊บัดต้องตีหายดองเจ้าให้เตียนจ้ะยินดูนอก็บอกของโลยก็ของนอกันดอกกูมูใช่กูพ่อแล้วดอกโบต่อเลยจอมูใช่ใช่เลยย้อนอีกอย่าเจนซ่าที่เลยหายเกียร์หายเดียอไม่ต้องอย่าชิมตัวก็ล้วนอ่ะเจแต่เราเราก็ตัวว่ากูล้วนที่ว่าป้ากูเราจานเราอย่าละมูเรากูมูเทียแต่กิจฉันสอต่อการนั่งซื้อจีอันนี้จะตัวมูปืนดอกโบต่อเลยพ่อไอ้ลูกจอได้ตอนนอนอีนิจวักเกออันนี้ตัวมูปืนมาขอตัวเลยนอมันไม่ต้องช็อตสื่อจนเจอตัวมูเล่เทียตัวมูเล่าเลยเนาะก็ซ้อนยโยเชียซื้อจีน้องมอตาซื้อจีบต้องยิ่งจอดเจอน้องมูจ่าหลงก็ถ่าลูจอดหลงก็เขาจีบต้องยิ่งโป๊ะตัวหลงจ่าหลงจ่าตาจีจ่าไปเจอตัวตัวแล้วเจอยิ่งจีสาถ่าลีเจอสารเชื่อใจตัวเราไม่ต้องถ่าเนาะว่าจะถอดตัวเจาะให้ตัวเขาตรงจีบต้องให้เตียเจ้าตุ่มเบาตัวเราก็เนาะจริงๆคนย่อชิ้นน้องเปตาซื้อเจียนเจอจริงย่อที่ตัวเนี่ยโคตรตัวจิปโป้ก้าถ่ายรอรูเทียจิสัตถาลิน้องเปเตตาซื้อเจียจิสัตถาละจิมุตงตัวมวนเจอเนาะจ่อลีนอมุทโธลีเปล่าชีตัวหลงก็จะเท่ามอนเถอะหลอนเจอยังจิสัตถาลิเทียจิทุตอก้าเนาะอดอมุตงเนาะยังจิปโป้เดียชาวย่อส่วนสีละชิ้นย่อมุตงที่เลยหายเกิดอันเจอให้เดียอันเจอเจ้าหลวงก็นำมากูเจ้าก็มุทานเด้อไอ้ก็ยิ่งใหญ่ตู่ลีลายโอลิจ่าจะตู่ตื้อก็ชิดสารน้อยลีเจนเซอร์กูให้เดียไม่ต้องแล้วกูจะยงหลาละเทียมาตั้งชีวิตจ่าชี้ให้กูห่อหลวงก็เลยยงเลยกูชิบเป้าหน้าละถ่าลีจิมไม่ต้องเสียหายแต่ไม่ต้องพ่อให้เดียพ่อเขาจอนับมุจอนใส่หอมุเต้แต่ชีตอหล่อหอมสีรุ่งอญาเทียจะตู่พ่อจอดมุขเฮให้เดียโอออโตมิโตเมื่อตุนสายเทียลุงเบลลิก้ามีเนาะยุบบนอากาศร้อนจ้ามาแล้วกูจะจ่าเทียร้องก็หนึ่งสิลูกวัวยาเกลี่ยี่ฉีเช่นในฉีมูดอปนราใช้ปุ่นย้อมมาฉีป้อให้เตียปุ่มปุ่ยเต้เนี่ยจะจ่าจอนตู้อันนี้จะตู้มูนน้องเทียตู้มูจ่าก้ามีกูเติร์ตัวโอ้ถอดลูกเสือตัวจ่อจะกูร้องก็เทียหนึ่งสิลูกหังโลยังไม่หลับจ่อจะกูร้องก็บ่งก็เลยตุลงก็หุ่นป้าวัวยันตัวนอเทียแต่ชิมันเนี่ยกูร้องเทียเนี่ยกูสีเสริมเนี่ยอีหยาละจะถอดตัวจ่อจะไม่ต้องเสียหายคิดอะไรเดียวอ๋อก็มีตัวหน่อยชิมันชีเทียสาจอกตุ่มบานตัวนอก็ย้อนเนาะก็ปวดกาดีจ่าเต้จะก็มีกูเสียเทียย้อนละย้อนเทียละมาจะเสียย้อนชิถ่าไม่ต้องกูดอนี่ตัดถ่าเทียจะตื้อเล็กเจอเลยไม่ต้องเสียหายตอนเสียหายเตียนเสียอีเพลก็หมดละก้าเนี่ยกูมุ่งเปลือนเต้ละจะถอดน้อไม่ต้องรอละเตียนเสียจะก้ามีก็ถัดถ่าลู่จะเมื่อให้เราซ้อมมาก้ามีกูให้ตัวนั่งสิลู่เสียหายลู่เกิดเทียอันนี้ชี้ชี้ถ่าเตียนเสียยั่วเสียเสียกูเสียอวยรองถ่าเทียไม่ต้องอยากเก่งยั่วเสียหนึ่งเสียไหนจะลงเปล่าก้ามีจะก้ามีแล้วกูใช้เสียกูให้ตัวนั่งอวยรองลู่เทียที่ปื้อรองเดี๋ยวอันนี้กูชี้ชี้ถ่าดูได้ตามมองมาตะก้าหล่อถอดตะก้าหล่อลีนอเจริญลีโอดอนเซอร์เหนือกูก้าเชียเหลือเดาเยลีโอดอไม่ต้องป้อเดียนเซอร์เมื่อกี้ก้าเชียจะไม่ต้องเจอเพิ่งม้วนเซอร์เล่าเทียนย่อระบบต่อเดี๋ยวโอ้ยย่อระบบต่อจะตื้อตัดถ่าก้ามีเทียนเซอร์เกิดตื้อตัดถ่าเกิดที่ชี้สูเจอเทียดีได้พงเตยือเหล่ากูย่อหอยทวนังชิลูเหล่ากูอยู่ชิดเซอร์บริจาละจะถอนในชีสูดีนอจะฮอนเตะเหล่านอโลจะไม่ต้องที่เกาะวัวเจอเกิดตะก้าหล่อถอดรู้ชื่อเหรอตะก้าหล่อจอเจนเซอร์เนี่ยที่หายดอมเจ้าให้เตียไม่ตู้ก็เพิ่งหมู่ได้จีนได้ตามบุรีนอยก็ปวดเป้าให้เตียเอาไปนู้นถอดก็เนี่ยขโมยเหรอแล้วตุนสายหุ่นป้าวัวต่อถึงต้วนเทียเทียนน้องกูเลยเอาไปเร่อเจอเคลียร์ตัวเนื้อให้เตียก็ตัวหมู่ชีตัวโป้ต่อยรู้ชอต่อเหรอเนาะเขาหนึ่งป้อให้เตี้ยก็มูชีโดต่อละมันนึกจิตชี้เกินเก่าเทียยูนิจิลิโกโก้เขียวมุกเฉยละไอ้ก็เป็นมูราชินแต่ตามบุรีนอรีนอถ้านอจินเซอร์เจอแล้วมึงก็เคลื่อนเซอร์เนี่ยเตี้ยเอาในมูชีซื้อเจ
chỉ thông sơ bao đi nó chìm sơ dương ma được trông thế chỉ tỏ con đi đó tôi không thì làm sao chính giác hà tôi một bao thì bao vụ được chế thông một cho đã bao tí chỉ chuông cầu chỉ một trong mong thế bao vụ họ chỉ nhau chế là tôi một hù chỉ bao vụ này tự tua bao vụ này chỉ tôi chế đó chế đi hay thì ai có bưng tôi hù của tôi sai ra chi của tư bao thế của tư chỉ chế thế hà đó nấy ta là nè ไอ้เจ้าก็เพิ่งตัวโดนหุ่นทีในก็ฉีดซ้ำมั่วแล้ววะจ่ากูทึกเสียตัวทอเตียเสือลิจ่าแล้วกูชิปุก็ท่ากูตุนชายแล้วไอ้เจ้าก็เพิ่งอยู่ตัววะด้าววะดีดีก็เพิ่งตัวโหโดนหุ่นทีในก็ฉีดใช้อตุเหล่าแล้วจ่าเสือยอดเตียก็ฉีดใช้กูอ้วนเหนียแล้วก็ใช้ป้าวดสีเทียละแม่เนื้อทึกแขกกังเราก็เทียไอตุเหล่านะวะจ่าจอนตุนเตอมากูสาให้เตียยอดเป้ซื้อไอ้เจ้าโดนหุ่นทีเตียเนี่ยเตจีเปิลูก็เพิ่งตัวโหกูตุนชายดีเนาะก็บอกป้าเดี๋ยวจ้ามัวเราต้องรู้เชิญนะมุสตัวเด้อนะกูยิ่งหายจากคาเดี๋ยวกูตุนสายได้ก็ชุมราชีล่ะสตัวตัวเล็กก็จะเยาะสับเพเทียจะเจนเสาร์ดีเนาะอุดมเสาร์ตัวเชิดเสาร์ล่ะเสาร์ที่เดือดสายเยาะให้เดี๋ยวป้าหัวแต่ก็กูเออเจนเชียวเยาะด้านนั่งหรือซื้อวันจะกูเนี่ยรู้ๆจนเชิญก็เราจะก็เนี่ยก็สีเนี่ยชิปล่อยจงได้ตัวนั่งตัดสอนอย่างปลัวๆลิกูลิเจนเชยเยก็ชิป้ากูเทียเจนเชยอึดซอเกลูอยู่ชิล่ออยู่รูตัวเหรอเชยอยู่ชัวอยู่รูซื้อมันจะจะสาตุตุเชียนอตะกาละมุเจเจเถาลูกชิเหอเตป้าบัวหอตะกาหล่อเถาป้าบัวหล่อเจเต้มองย้อนเจนเตอแล้วมาเคลียร์ป้าบัวให้เตียมันจะตัวนี่เตอไอชิปอป้าบัวมันจะตะกามุเจล่ะเจป้าบัวน้อยชิจงเชียให้เตียวจ้าจากตัวจะให้ชิต่อป้าหัวหล่อเทียมาแล้วกูจะเคลียร์ให้เต็นในจิตเจนะจิ้นกูชิป้าเยอะเลยนอจิป้าหัวเสริมมั่วเต็นนอเขาขี่ให้เทวจ่าอินดูนอจะลงเชื้อชายโอรัวลีสิริถอยเดี๋ยวมุต่อหล่อเทียในจิ้นชิตัวนเทียป้าหัวลีล่ะจะตื้อทอมุต่ออิลูในอาทิตย์หล่อยังชิป้าจะตะกัตุมุชิป้าหัวพี่ยอดเดินจะตื้อตัวเชื้อเสาร์ป้าหัวเนี่ยเทียจีจะเนี่ยลูกเจลเทียยินเสียงยั่วเสียตาเกลี่จะต่อการนอนเจอจะต่อการหย่อให้เด็กเกาะวันไม่ต้องเทียนเจออันนี้ต้องมุดพอต้องไม่ต้องตุ่มพ่อไอ้ตุ่มตุ่มรอตุ่มรอตุ่มชายแต่ย้อนเทียนนะเฮียลีเถาวัลย์เดียวอันนี้ตัวมุดเท้าปลาเลยเทียนนะเจป้าบัวเขาต่อการตัวมุดเทียนเจอโลเถาตัวมุดเทียนเจป้าบัวตุ่มนนน้องเจอเนี่ยเจนเจอเนี่ยกูเจอชีใจเที่ยวเจอเคลียร์เดียวอ๋อเนี่ยแต่ก็มุ่งใช่หรือพ่อล่ะถ้าลูกชี้หาด้วยเนาะเจ็บป้าหัวตื้อตูเชียเทียดิฉีหังเลยเจ็บป้าหัวจีเล็กกลัวเทียแต่ก็ละมุ่งตัวโป้ติดเจ๊แล้วมุ่งเกาะป่าปื้อหรือซื้อถ้าลูกชี้หาด้วยเนาะตัวเนี่ยเทียตูจีป้าหัวเนี่ยป้าหนูจีเนี่ยป้อให้เดียยาวไอจางก็ตุนใส่ที่เล็กจากัวตาบุรีเจงเกิดที่เล็กชี้เจ้าลูกหุ่นจ๋าเนาะละมุ่งด่าเทียหายแล้วตุนใส่เดียมินใส่ก็สกกว่าเทียสตุตุเชียร์หรือตุตุนเจ้าปฏิหรอตื่นหนอตุตุต้องให้เตียอันนี้มูมูถ่าอีตุหลงก็เราป้อต่อเราพ่อเราสอไอตุตุนเจ้าเนี่ยเดอนี่ตื่นมุ่งชีตุหลงก็เชียร์ต่ออันนี้ตื่นชีชีลู่มาเตียสอชินเตยนอซื้อจะตื่นอยู่ละเขาก็มุ่งชินชีนอไอเพิ่งชีเจ้ารอมันเชื่อเตียสอหรอนอตื่นย่อสออยู่ละนะไอก็ไอเชียสาริจาเราทนเราถือชนเต่าเทียเทตุนั่งจอดจอดเนี่ยลินเตอร์รู้เชื่อไปเพรุดูลินเตอร์อยู่จอดนั่งนอนจิ๋นย่อเมื่อรู้ชื่อเหอมึงกี่เท่าไรลีไอ้ขับปวดเชอร์เตตู้ต่อเต้เราถือชวนจ้องเทียมันลินเทียดูเชียวจอดนั่งปลุกจอดจอดเนี่ยนอนรู้เชื่อจะไปเพรนอนเทียอยู่เราจิจาราจีเตโฉเจโฉนอกระมุงกระตื้อมือยัวละกูตื้นนอวะต้องสีต้องเหนียอะไรเตโฉนอมาเที่ยวอันนี้มุ่งจ้อยาตอนนี้ตุ้มปังเจอเลยมาจากลีเทียมันใช้ย่อยๆเลยก็ไว้เชียนะจานุปัวจีก็ลังใจฉีเต้าจีก็อยากขวดชานอเทียเท่าหายนอตาจีเป้าหัวหายอยากตู้เชียเทียหายอยากวนต่อรู้จีตู้เนี่ยเทียตู้สีเสือซาจีก็ปวดเชื่อจีนก็เตะก็อันนึงตู้เชียนทอนหนึ่งตู้เชียนเสาเทียก่อนนึงการเชียดินเตอร์ไอ้นี่ชิซอกรูทัวร์พูเทียสลอนจ้อตู้ตู้จัดส่วนใหญ่เงินย่อละโอ้ถอลูกชีหาให้เตียอันเนี้ยยังมุ่งยังเฮาเหลือลินเตอร์ล่ะถออันเนี้ยมุ่งจวนจ่ออันเนี้ยมุ่งจวนจ่อในท่าจานเตลี
nè sum mong tong lơ thia cho ơ nè mà đà ca lò ô cho ơ nè lòng cho cho khò trong cần ti liệt cô đi thọ nè tua thia tum sai hon chia lơ cho lu si hở nó ơ nè ti rong xia tia tê rong nè rong xia lơ tia ô cho ơ nè ca mục cho hô chê chan chưa tò sư ơ nè ti giờ kia đến đâu ô thái trong cha nữa ga pro ro hô ô cho tun sai chỉ lịch so cho tí bỏ đun chia được sư thầu lúc xưa nó ở nơi một đền đâu nữa ở kia là sổ to ở nơi mà say nhủ ô chia tun sai chỉ do địa rồi tí bỏ đến đời sư họ tí cho luôn đầu kia bỏ sổ tun ca cha sổ lò kia trở tun sai cho đa thế chỉ lúc xưa nó tun nhẹ chân lo hận tun nhẹ tí là câu ý xua địa đua của tun minh sai ở câu ô chia rồi thầu nó chỉ mà liếc cư thế mà liếc qua thế mới tuần sai phử thiết đầu cho lò bùa chỉ tuần sai bao vụa tứ xả ta thì cha đã thế tứ ò thế liếc ta rồi tứ chỉ bao để cho nên tứ tua tàu bể chơi là thì đó là chỉ lưu sự hở nó xứ tuần nhiệt thế tuần xiên gỡ tứ liếc quốc vô hồ thì sớm mua tiền để gì thế phong thế dư tua tuần đọt lưu tuần đọt phử thầu lưu sự hở để tua lưu đi nó chỉ mới tụ phong dư bọn niệm đã thế cú sự bao vội trở nửa sợ tua rộn đã lúc xa đã nửa tư lịch bỏ ít ra đã vội do sầu do lần đã bao vội do kể lưu hay do nửa tụ lồn rau chỉ nửa sợ mỗi nhảy nhàng thế vội chờ hậu ca họ mới luôn bề sau điện sau nó thầu non đi sợ mua trang đã nó khởi chia tư dự sư chia tư thâu đi thổi thì là mua bao vội nó luôn tầng đã quên chia ta em một bao vụn ở dài ta trên sao thế tu phong dư tông gỡ mà đã cá lò thầu đã cá lò cho chế vô giá dây do từ sớ cơn cầu ly dù linh năng mà phương duyên chia ở niên sư chỉ ở niên chỉ bao hệ tiểu mà đã chỉ chủ sĩ ly thầu hệ tiểu như là nhà em sao đã cán ca được thầm sao lúc chế trên sao niệm mà thì mi tu có một điện tiểu bên hông nọ ấy có bộ bao cho tiểu dây do nó mới trả ly nè tu nữa tí lì tên tu hay tiề nè cú chỉ bao lấy mà ra chỉ ở cho nên nè tí lại kia tiề tu ở mi tu ở chỉ cần nè chỉ bao ở có bộ bao hay tiề như đâu bên nó ta lò nói có tàu mù là thế này là tuần xài đặc cá tuần thiệt có chỉ bỏ thế mà cú chỉ bao hay tiề đặc cá một cho nên nè thế nè chỉ ở hà lý trà đâu nữa nè tứ đại tu là nè khó mong nè cứ cho một phò kia nằm mò là xưa có bộ bao hay tiề thảo để tuần sai tao ôi nó mà là mỗi ưa hái cho u trầu nó lấy thế lấy thế tỷ co để tuần sai tới lấy tua lên tớ nó thảo nó trên sơ tới chỉ dùng xia thế tới chỉ dòng trường đi giờ tới lấy mỗi mỗi xia thế hải chỉ chẳng hay tiền nè câu ruột đa mà là tuần sai đó chỉ là ôi ra tới giờ đột chùa lấy rồi nè gì thứ nhỏ này là tuần nè thì tê thì mấy tô của chỉ đa co đi đâu mà của những hải thì tê họ là tuần sai những chỉ nhỏ là tê tê họ chỉ lúc sư hỏi nó giờ thì linh mót sẽ trượt chân dùng ba tờ tua chỉ tu nè thì tuồng cầu tè thì mi tu chủ nơ có cho một tí à một tí trái việc là ôi trà đâu có thế là tuần sau đi nó là tôi chỉ dùng xe đi lại thì tỷ có xứ nó nơ chỉ thầu nó tụt tu nó ôi sao trà nên chuyện nhớ cho hậu chế chỉ tôi ý chỉ chỉ tôi chọn tu là mà đi bỏ ý tụt bón nè nên tôi muốn cho trà theo hôn sơ chính xác tờ tua để giải đơn giải tiền ra có một tiền tệ lại bao vụ thứ tàu cho bé chê đó đã sử dụng tệ thọ thì bé dùng mua bao vụ lúc chê nó cứ cho một phò cú tàu chơi bởi trên tờ nhân là lúc xa thế mà cú sâu cho co để cú mua đầu co chê co học bùa nhận chê học bùa do nên lịch giả giờ thì nó chỉ được mua đơn giải để trả cá một thế thầu nó sao mà nó tới tấn đầu chị sao mà muốn nhảy nhớ ô chà bao vợ chân thở bao vợ tí lịch sâu đón sao hay tè ra ô chà ở nhà sĩ lu chỉ cho này kể lu lo tam bộ đi nó ô đầu cũng nhân chờ thế lu lu co chỉ sao ta lâu chà cụ nhảy theo cụ chuyện cờ nhảy từ xứ co cụ ư li em chỉ có thứ tu xia có thứ xa hay tè coi muốn thiệt tu xia đâu có là em cụ nhảy to to co bê chơi nước bê chơi mò là chỉ bỏ các đặc cá tua đi về của hai đầu cá hai tia của tỏi chỉ tàu cá là ở giờ các đặc cá lọt so chỉ mua cụ lại lô nó về cái chim mùi vừa tù lu tàu cá thế lại bỏ trong đầu cá nữa nơi cá của ư chỉ xả hai tia
ยาอีจอดานังเทียอีทุนิมบาวชัวเพซึยาลือเตียชิมัวละลอยเจยาตะขามัวนอกุยทองกาเด่นเต้าเด่นเธอละมูเธอเทียเทียรู้เราก็ตะลือเตียอนซะก็ตะขาลอชิมัวกูละนะเจก็ซ่อนเทียกูละอมอชมเปป้าหัวถอนเสื้อหยั่งตาเลยเนาะจินเสื้อตัวกูมัวปงตีโตเด่นตอนนั้นตัวตาเลยเทียเสื้อตีลีมอเชียจิจังเทียมบวนเสื้อลูกเชียออกไปเตะเทียก็ออกไปเนี่ยชัวกลัวตีตัวเนี่ยตรวจชัวนั่นทุกจูจินเนี่ยตีลีเสือจังหลอนเนี่ยที่เตรียมมีตู้อยู่อุจารุก้อยก็อยู่อุหังตาบุริก้อจิถอนเนาะเสื้อตัวชิบอก้าวจ้าเสื้อตีลีกัวหลอกเขยที่เราปุ่ยเกี่ยวดึงเนี่ยเราซุนเทียซื้อเจมอนเตอร์จะตื้อปุชิชโชโชเอ๋มอตื้อทอดต่อก้านออุยาชิปอดแล้วตู้อัปเปล่าดอนเซอร์ล่ะเจนเซอร์มันนี่น้องเหลือเทียเคียป้าบัวลุนซาเจออินุนเตอร์เจอที่มุระโปติป้าบัวลุนซาดีเตอร์จอมหมอเทียเอาตัวเตอร์ตัวเนี่ยไกลจอมุโตตีเจนเซอร์เทียระป้าบัวเทียป้าบัวอุยาก็รู้เชียร์อยู่ชินเตะต่อกูไอ้ตาก้ารอเอกูยอดตาก้าย่อยจ้ะก็อยู่มาทำบุรีน้อยก็อุรีน้อยเที่ยวอีสิงคโปร์เด็กก็กูอื้อชีตเอาหน้าอีพรมหมอนเซิงซีว่าแกอีเราลีวิจารเต๋อเราถือเสียเสียนู่นน้อใครก็ป้อให้เตี๋ยกูตัวซ้อนเด็กก็ว่าก็เฉยเหรอกูไกลคอมหมอเที่ยดีแล้วคอไกลด้วยก็เฉลยอื้อน้อยว่าแกเหรอจ่าเจทอนอมูชิโมเฉยใจยงเจกูเต้าตัวใช้ก็เลยอื้อเต้าน้อยว่าแกเหรอเท่าลูกชีเหรอเนาะเจนเซอร์มั่วจะมอนนอนส่วนไหนเกนอเกกลัวระโปรตินซาเด้อกลัวจงเชียหลอนเต้นชื่อมงต่อซื้อชิบอกป้าหัวเฉาเขาตื่นหล่อเจนเซอร์ที่เราตะก้าละมูเจเจดวนแต่รอเจโอ้เซอร์จีริชิมูตัวตุลงก็ปวดต่ออู้หรือเทโลเซอร์มอเชียทอให้เตียวว่าจะไอตุนังสดสอนใหญ่ได้อยู่เนาะซื้อเขามั่วสามารถอวดตัวไอตุนใส่มั่วกงดอนเบเขาเต้าเปล่าเต้าทัววิอยู่ซื้อว่าจะอยู่อยู่เพตามบริณอเทียไอจังการซ่อมมองเราหมุกีตัวรัวตัวเปล่าตัวตัววิอยู่เทียจินเซอร์เขาคอเชียลูลูชิเหอร์เซอร์เขาคอเชียนอจินเซอร์มันนี่เพิ่งตัวอังกาเทียเพิ่งตัวอังกาวะต้องจีได้เนี่ยกังเราจะเราหมุชัววัดเราวัดดีถมเซอร์ชัวชัวลีนอจินเซอร์มันนี่มอเชียเซอร์มันนี่ก็ไม่ต้องเคลียกังดอนเซอร์ถมเซอร์เกิดตาเนี่ยไม่ต้องตื้อชิตาโมยลูลีเนี่ยคุมท่าจ่าลีอินดาลีซื้อจิช้อยันหนึ่งคอเชียทอยหนึ่งเพิ่งมาชัวทอยวัจจาหนึ่งเจอจิลีตัดเจอเทชัวตัวโจงล่ะจิดวนแต่รอหนึ่งเพิ่งเกิดเพิ่งชัวลูชิเหตื้อยันยอดจ้อวันป้าหัวซื้อเจนเจอโมหลอดชัวแล้วเนอะจิโอตัดชัวโมลูถอนออกมอตาเจนเจอยิ่งชัวช่างต่ำโมอุนึงเรย์รอหลอกคอเชียเทียโอนเทนิตซีเตมารุนชิปอก้าอุลิจาเลยฉลองมน้องเจลติปอเดียวโอ้ละตุตุนซาติโอเชนิจันจอเทียรูรูชุดชวนตุลงก็ตัวเปล่าตัวตัวละทีที่ชุดชวนนั่นตาแล้วเจอมดเถาอันชัวกังนี่นอเจดวนแต่เราต้องชินในต่อการเราซื้อเจียนเจอจุดจุดชัวกังเกินก่อเถาเทนิตซีหรือปอต่อเดียนเจอยัยตัวมงโกชัวกังนี่นอเจมวยรุ่นต่างตัวริจาและเพิ่งตัวหายที่ตัวถอสนเซอร์ซื้อเจนเซอร์พุ่งชุดชัวกังดาการเจ้าจอชุดชัวกังดาเต้เจเสียทิ้งเตอร์โซนี่เจจอนเซอร์มุชุดชัวชุดชัวจอเต้ตัวตื้อเก๋ตัวตัวเชียหายจอจะเก๋ชินใจในตัวตัวตัวเจนเซอร์ยกโก้เทชัวชิตเตอร์กังลีเบียเพิ่งสาจะป้าหัวซื้อวัวดาเต้เนี่ยเต้จีรถตัวใช้ใจชัวกังมาโลเนี่ยดอนเซอร์กล้วยรถปลัวแต่ยังป้อให้เต็มไม่เจอเกตุเชียหังเจดวนแต่รอเจนเจอยิ่งอุดสิกังดอกกาเจปูรอจอเต็มตัวชัวโตเต็มข้อตัวเชียเจนเจอจะเยอะกว่าเลยเหรอเทียเจโอ้เจอจะดีเฉียวตัวป้อนเนี่ยดีเหรอลูเจอจะยังอุ้ยตัวโดนเราเด้อย่อตื้อตานเจอเนี่ยเด้อเหรอเทียเจ
จินเซอร์ที่อีลังซื้อถั่วนอเต้นในรอบจินเซอร์แล้วจีเจเทียหาหันเซอร์ให้เตียวจ่าที่ตัวในหลงก้อนเนื้อซื้อเอ๋เพิ่งมู้อยู่รุ่นนั่งเจ้ามุงกิวลัวลีก็กะจะถั่วเกยก็เหนียวมูเลยเทียชูก้อเทียก็ชีวัญญาเทียก็ย่อมจะถั่วตือโลแล้วหายดีนอเราหวนเซอร์หลังเซอร์ยังชีขวนเจลีเทียจะยังย้อนเซอร์เจนเซอร์ตัวนี้ย่อลงมุดจอถอนเซอร์นะตัวมุดท่าจ่าลิเราจะชงเด้อที่เราเจอมัวอีตัวเนี้ยวะปอนจัวเทียหนึ่งตัวมัวลิเอาไปตัวมีหนัวละหนึ่งเขาลงมุดย่อจะรู้ชัวเขาถอดรู้ชีเหินนอจะมาป้อให้เตี้ยมือตัวปอนจัวลงมุดย่อจะเขาเจนเซอร์กูหลับมุดจอถัดถ่าลูเทียอุจจะตัวปอนจัวเด้อหนึ่งจะตัวสังจังเทียตัวจื้อปื้อมากูชิดเจอป้าวัวเทียนะเนอมาขอนอนมากูชิป้อไอเตชอยันเซอร์เด้อมันจอเป้าหัวทอลเหรอนะเอหนึ่งมุท่าตัวป้อนชัวนอจะหนึ่งจุดสาไอเตียย่อเป้าหัวจะจุดท่องละวัจจาถอลุเชื่ออันเซอร์มุท่าเลยนอยันเซอร์ใช้ในยิ่งชิดเซอร์เป้าหัวลีหนึ่งจอดเกจ่อเราในยิ่งชิดเซอร์บริจาเทให้ลูเรากูรงอียาเทียช่วยย่อหนึ่งหอยเนี่ยเราย่อซื้อยันเซอร์ที่ลิจเอาเชื่อเราไม่ย่อตัวป้อนชัวนอย่อในที่เราอ้วนนั่งได้จะได้มีหัวเด้อเทียรู้ตัวป้อนจั่วนอซื้อนะเนอะแต่ชีหอมซาลูเชียจะชวนเราจะนอตัวป้อนจั่วนอปืนเที่ยงเยาว์โอเคเจนเจยังสายเตียป้าหัวซื้อจะตีหลาดรู้หลาวอีเชียไอ้พึ่งสายเตียตัวป้อนจั่วเด้ออุนตัวป้อนเนี่ยเด้อยาป้าหัวนอเจนเตียวอีเชียอยู่ตัวป้อนจั่วนออย่าเอาในรุ่นนั่งกูชงเทียกูช่างอีจัวอียีหลาเทียนะเนอะเดี๋ยวเราจะรู้ชื่อเหรอเนาะกูท้อมัวจระนังนอร์ถาเสาระขอนอซื้อกูไอจระนังเก่งเก่าเก่งเรามาหม้อเชียร์แต่ไอคู่หลงเก่าหลงเราเทียว่าเทียจะเชียร์ให้เตี้ยในอยู่หล่อเจนเรากูจะไม่ได้นังเนาะเดี๋ยวเราเป็นมาชิ้นชี้ดวงจะหลือชาไอจะเดินย้อนส่ง